สดีจ้า มื้อนี้ฝนมาหานะจ๊ะ คิดฮอด แต่ว่าบ่หังบ่ได้พามากินนะจ๊ะ มื้อนี้มาติดตามงานจ้ะ เพราะว่าพี่วันเพิ่นสั่งผ้าถุงไว้นะจ๊ะ สั่งไว้กับหมู่ช่าง นี่เพิ่นกำลังออกแบบอยู่ ออกแบบลายหมี่อยู่จ้ะ เดี๋ยวฝนพาไปเบิ่งหมี่ข้างนอกนะจ๊ะ ที่พี่วันสั่งไว้ว่าจะสวยขนาดไหนนะจ๊ะ ผู้ใดสนใจก็สั่งได้นะจ๊ะ เดี๋ยวฝนพาไปเบิ่งนะ มื้อละ 60 คนซุมื้อ เนี่ยจ้ะ สวยบ่จ้ะ แต่ว่าอยู่สายตาเปล่ามันสวยกว่าในกล้องเด้ ในกล้องบ่ค่อยสวยส่ำตาเปล่า นี่พี่วันเพิ่นสั่งไว้จ้ะ สั่งไว้ 5 เมตร อีก 2 มื้ออาจจะเสร็จจ้ะ 2 วันอาจจะเรียบร้อย นั่นล่ะจ้ะ เห็นบ่ สวยเนาะ พี่วันจะเอาไปตัดชุดจ้ะ ชุดสวยๆ ลายก็สวย สีก็สวย สำหรับผู้ใดอยากได้ก็สั่งได้นะจ๊ะ แต่ว่าสั่งล่วงหน้านะจ๊ะ สั่งวันนี้อีก 5 วันถึง 1 อาทิตย์มาถึงสิได้นะ เพราะว่าสั่งแล้วได้เลยเด้อจ้ะ มันยากอยู่ กว่าจะออกแบบลาย กว่าสิมัด กว่าสิย้อม กว่าสิ คือ โอ้ หลายอย่างค่ะ ห้าหกสเต็ปพุ้นค่ะ กว่าสิได้ออกมาเป็นผ้าถุงเนาะ นั่นล่ะจ้ะ ฝนขออนุญาตไปก่อนนะจ๊ะ เดี๋ยวพ้อกันใหม่คลิปหน้านะ คลิปนี้ฝนแค่มาติดตามงานให้เบิ่งซื่อๆ ว่าผลงานออกมาสวยแค่ไหน ฝนไปแล้วนะจ๊ะ ขอบคุณหลายๆ สวัสดีค่ะ บ๊ายบาย แอน บ๊ายบายหน่อย ขอบคุณค่ะ